มักบรรยากาศอยู่นำท่งนำท่าจั่งซี้ล่ะพี่น้องคะ อันหลายคนถามว่า ยายทอนบ้านเจ้าอันฝนตกดีเนาะ ว่าซั่นว่า จนว่าได้ตกกล้า ว่าซั่น บ่เด้พี่น้อง อันบ่ได้ ฝนบ่ได้ดีดอก ฝนก็บ่ทันได้ตก ตกอยู่มันบ่พอสิขังดอกพี่น้อง ยายทอนตกกล้า ยายทอนก็สูบเอาแต่ว่า เห็นบ่น่ะ สูบเอาจั่งซั่นค่ะพี่น้อง มื้อนี้ก็คือกัน มื้อวานหว่านกล้าไปแล้วเนาะ มื้อวานหว่านกล้าไปแล้ว ก็สิมาเปล่งน้ำออกพี่น้อง กำลังสิเปล่งออกค่ะ เปล่งน้ำออกจากตะกร้า เปล่งไหลลิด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 ไปค่ะพี่น้อง เห็นบ่นี่ น้ำบกนี่เขา เฮาก็แตกหน่อ ทางหน่อขึ้นมา ถอนตัวพี่น้องค่ะนี่นะ เห็นบ่ มักบรรยากาศอยู่นำท่งนำท่าจั่งซี้แหม บ่เบิดบ่เบื่อดอกพี่น้อง เลาะท่งเลาะท่า บ้านนายายทอนก็ติดวัด เห็นบ่ พุ้นวัดค่ะพี่น้อง เห็นบ่ บ่แม่นนายายทอนดอก นายายายทอน แต่ว่าก็เฮ็ดสู่ลาวกินนะพี่น้อง เห็นบ่ เหลียวไปทางนั้นมันก็แห้งแล้งซั่นล่ะค่ะ เห็นบ่ ยังแห้งแล้งอยู่ ยังบ่ทันอันมีฝนมีเฝนแบบว่าพอสิน้ำขังไฮ่ถอกไฮ่นาดอกพี่น้อง แต่ว่าก็ตกกล้าจั่งซี้ทุกปีหั้นนะ เพราะว่ามันมีนาโล่งคือว่าล่ะเนาะ นาโล่งมานี่ฝนตกมามันอยู่น้ำเลยแหมนะ คันเฮามีกล้าจั่งซี้ เฮาก็พร้อมไปปักดำเลยจั่งซี้แหมพี่น้อง ก็เลยเอากล้าแต่หัวปีซะเด้นี่นะ น้ำหลายเนาะ ได้ จนว่าได้ตกกล้าเพิ่นว่า พุ้นนี่พี่น้อง เครื่องก็ตั้งไว้หั่นเด้ คูสาเด้นั่นน่ะ ทางพุ้นก็สิเป็นสา เห็นบ่ สูบน้ำตกเลยค่ะ ก็ตกจั่งซี้ซุปีค่ะพี่น้อง